హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఈ వీడియోలో మనకు కనబడేటి సపోటా పండు. ఈ సపోటా పండు పెట్టడానికి ఏమైందని మనం వీడియో తెలుసుకున్నాం ఫ్రెండ్స్. అంతకు ముందుగా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి. మన ఛానల్లో వచ్చే వీడియోలకు అయితే ఒక లైక్ అయితే చేస్తూ ఉండండి. మీరు లైక్ చేయడం వల్ల మన ఛానల్ ఇంకొంతమందికి ప్రమోట్ అయితే చేయబడతా ఉంటుంది, ఇంకొంతమందికి అయితే షేర్ చేయబడతా ఉంటుంది. కాబట్టి గమనించాం ఫ్రెండ్స్. చూడండి, మనకి ఇలా సపోటాలు కనబడతా ఉన్నాయి. ఈ సపోటాలో మనకు యాంటీ యాక్సిడెంట్లు ఉంటా ఉంటాయి, పీస్ పదార్థం ఉంటా ఉంటుంది, మనకు ఇందులో కాల్షియం ఉంటా ఉంటుంది, ఫాస్ఫరస్ ఉంటా ఉంటుంది, ఐరన్ ఉంటా ఉంటుంది, విటమిన్ ఏ ఉంటా ఉంటుంది. ఇవి ఉండడం వలన కోడి పిల్లల యొక్క గ్రోత్ రావడం జరుగుతూ ఉంటుంది. మరీ ముఖ్యంగా వాటి యొక్క ఎముకలు బలంగా ఉంటా ఉంటాయి. కాల్షియం ఉంటా ఉంటుంది, ఫాస్ఫరస్ ఐరన్ వలన వాటి యొక్క ఎముకలు బలంగా ఉంటా ఉంటాయి. మనమైతే మన పిల్లలకు ఎప్పుడూ కూడా అరటి పండ్లు పెట్టడం జరుగుతూ ఉంటుంది, అన్ని రకాల ఆకుకూరలు పెట్టడం జరుగుతూ ఉంటుంది. సీజన్ వారిగా దొరికే పండ్లు కూడా మనము ఏదైతే తింటూ ఉంటామో ఆ పండ్లు కూడా వాటికి పెట్టడం జరుగుతూ ఉంటుంది. అలా పెట్టడం వలన వాటి యొక్క గ్రోత్ అనేది బాగుంటూ ఉంటుంది. వాటిలో ఎప్పుడూ కూడా పీసు పదార్థాలు కావచ్చు, ఆకుకూరలలో విటమిన్స్ ఉంటా ఉంటాయి, పోషకాలు ఉంటా ఉంటాయి, ఐరన్ ఉంటా ఉంటుంది. ఇవన్నీ కూడా వాటి గ్రోత్కు ఉపయోగపడుతూ ఉంటుంది. వాటి ఎముకలు కూడా బలంగా ఉంటా ఉంటాయి. కాబట్టి ఫ్రెండ్స్ గమనించండి, మీరు కూడా మీ యొక్క కోళ్ళకైతే పెట్టి చూడండి, గ్రోత్ మీరు అబ్జర్వేషన్ చేయండి. మన యొక్క ఛానల్లో కోళ్ళకు సంబంధించి ఫీడ్ కావచ్చు, మెడిసిన్స్ కావచ్చు, వ్యాక్సిన్స్ కావచ్చు, వాటికి సంబంధించిన వీడియోలు అయితే ఉంటా ఉంటాయి. మన ఛానల్ ఫాలో అయిన వారికి ఎంత కొంత ఇన్ఫర్మేషన్ అయితే తెలుస్తూ ఉంటుంది. మీ పిల్లలు ఆరోగ్యంగా ఉండేందుకు వాటికి ఎప్పుడప్పుడు అబ్జర్వేషన్ చేస్తూ గమనించినట్లయితే మోటాలిటీ లేకుండా ఉంటా ఉంటాయి. కనుక గమనించాం ఫ్రెండ్స్. మన ఛానల్ అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, చేర్చండి, లైక్ చేయండి. ప్రతి వీడియోకి లైక్ అయితే చేస్తూ ఉండండి, ఇతరులకు తెలియపరచండి. ఎందుకంటే ఎంతో కొంతమంది కొద్దిగా మెడిసిన్ అనేది అవగాహన లేకుండా ఉంటా ఉంటారు, కాబట్టి వాళ్ళకి ఉపయోగపడుతుందని చెప్పి ఆశతో చేస్తూ ఉన్నాను. ఓకే ఫ్రెండ్స్.